วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ผมได้หันกำบ่าเก่ากำนึ่งของคนเมืองเฮาในกูเกิล ก็คือกำว่า อย่าอ่านหนังสือหาย ผมก็มานึกเถิงตี้มาของกำนี้ ซึ่งมีในต๋ำนานเมืองเจียงใหม่ของคนเมืองเฮา ในสมัยพญาติโลกราช เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าเถิงตี้มาของกำว่า อย่าอ่านหนังสือหาย หื้อท่านฟัง ตั้งแต่ต้นไทรใหญ่ไม้สะหลีเวียงพิงค์เจียงใหม่ถูกชีม่านหลอกหื้อพญาติโลกราชหื้อทำลายล้างไป เวียงพิงค์เจียงใหม่ก็มีแต่เรื่องฮ้อนฮ้าย ดังเรื่องนึ่ง ซึ่งเป๋นเรื่องเกี่ยวกับฮ้อยงัวกับหมื่นม้า หมื่นม้าเป๋นขุนศึก ผู้จงรักภักดี แกล้วกล้าดีนัก ไปฮบใต้ฮบเหนือ เป๋นตี้เลื่องลือน่าเกรงขามต่อศัตรู๋ เป๋นขุนศึกกู้บารมีมาเมินตั้งแต่ต้น ฮ้อยงัวกับหมื่นม้าเกิดผิดใจ๋กั๋นอย่างรุนแรง เถิงขั้นต๊าฟันกั๋น ฝ่ายฮ้อยงัวฮู้ว่าสู้ก๋ำลังหมื่นม้าบ่ได้ ก็ได้หนีไปด้วยความเจ็บแค้นยิ่งนัก แผนชั่วของฮ้อยงัวจึงเกิดขึ้น ฮ้อยงัวเขียนหนังสือลงบนกระดาษสา ปลอมเป๋นหนังสือของหมื่นม้าว่า จักลอบปลงพระชนม์พญาติโลกราช ขอหื้อพวกดาบตี้เป๋นหมู่เปิดประตู๋เมืองหื้อกำ ในค่ำคืนแฮม 14 ค่ำเดือนนี้ ว่าอั้น หลังจากเขียนหนังสือเสร็จแล้ว ก็จ๋ำหื้อบ่าวพวกน้อยไปลักเอาหน้าจีดหรือว่าต๋าประทับของหมื่นม้า กดลงบนกระดาษสาฉบับนั้น แล้วก็หื้อพวกน้อยลักเอาไปจิ่มไว้ในขุมเหนือประตู๋แป้นในคุ้มของพญาติโลกราชตี้หั้น ฝ่ายพวกดาบตี้ฮักษาคุ้ม ซึ่งก็คือทหารเวรฮักษาความปลอดภัยของคุ้ม ได้ไปปะใส่หนังสือในกระดาษสาตี้หั้น อ่านดูแล้วก็ฟั่งเอาไปหื้อพญาติโลกราช พญาติโลกราชได้อ่านดูก็เกียดยิ่งนัก ซ้ำหันต๋าประทับก็เป๋นของหมื่นม้าแต๊ จึงมีอาชญาสั่งไปว่า หื้อเอาหมื่นม้าไปฟันเสีย พวกดาบก็ไปยับเอาหมื่นม้า แล้วก็ลากไปฟันยังนอกเวียงประตู๋สวนปรุง หมื่นม้าก็ต๋ายในตี้หั้น หลังจากประหารเสร็จแล้ว ก็ตั้งนักปราชญ์มาสอบสวนว่า มีใผสมฮู้ร่วมคิดตวย ปรากฏว่านักปราชญ์ตังหลายปอสอบสวนแล้ว ก็สรุปได้ว่า หมื่นม้าหาโต้ษบ่ได้ เพราะเป๋นฮ้อยงัวแป๋งหนังสือปลอมเป๋นหมื่นม้า พญาฮู้ความจริงก็กิ๋นแหนงใจ๋ยิ่งนัก ตี้ได้ฆ่าหมื่นม้าโดยบ่มีความผิดสักหน้อย พญาจึงออกอาชญาหื้อนำฮ้อยงัวไปฟันหื้อต๋ายต๋ามกั๋น พวกดาบเขาก็ลากฮ้อยงัว ไปฟันยังนอกประตู๋สวนพุง ตี้ประหารหมื่นม้าตี้หั้น แล้วพญาก็ออกอาชญาเป๋นกฎหมายต๋าไว้ว่า อย่าอ่านหนังสือหาย หรือหนังสือตี้บ่ฮู้ตี้มา ตั้งแต่นั้นเป๋นต้นมา จ๋นเป๋นสำนวนกำบ่าเก่าของล้านนาเฮามาจ๋นเถิงปัจจุบัน ท่านผู้ฟังตี้เคารพครับ นี่คือตี้มาของกำว่า อย่าอ่านหนังสือหาย เรื่องราวหมู่นี้ผมก็ได้เขียนไว้ในหนานหวาดเล่าฮีตเก่าฮอยหลังเล่มนึ่ง ซึ่งจะออกในเร็วๆ นี้ ก็ขอฝากตวยนะครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า เถิงจะอยู่ก๋งเงินก๋งคำ ก็บ่เต้าฝนฮำแสนห่า วันนี้ผมหนานหวาด ขอหวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ